నమస్తే. సన్రైజింగ్ స్టేట్ కొత్తగా ఏర్పడిన రాష్ట్రం. పెట్టుబడులను ఆకర్షించడమే ప్రధాన లక్ష్యంగా ఆంధ్రప్రదేశ్ ప్రభుత్వం ఏర్పాటు చేసిన పారిశ్రామిక సదస్సు తొలి రోజునే లక్ష్యాల దిశగా అడుగులేసింది. భారీ సంఖ్యలో వచ్చిన పారిశ్రామికవేత్తలు ఏపీ ప్రభుత్వంతో వేల కోట్ల రూపాయల విలువైన ఒప్పందాలు చేసుకున్నారు. ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్లో నంబర్ వన్ ర్యాంక్, ప్రభుత్వం అమలు చేస్తున్న పారిశ్రామిక విధానంపై కార్పొరేట్ వర్గాలు ప్రశంసలు కురిపించాయి. తొలిరోజు పర్యాటక రంగంలో పెట్టుబడులకు 49 ఒప్పందాలు కుదిరాయి. వీటి ద్వారా 8,000 కోట్ల విలువైన పెట్టుబడులు రాష్ట్రానికి రానున్నాయి. సదస్సుకు 18 దేశాల నుంచి 2,000 మంది ప్రతినిధులొచ్చారు. విశాఖపట్నంలోని ఆర్కే బీచ్ పక్కనే ఉన్న ఏపీ ఐఐసి గ్రౌండ్లో ఈ ఏడాది పారిశ్రామికవేత్తల సదస్సు ఏర్పాటు చేశారు. సదస్సును ఉపరాష్ట్రపతి వెంకయ్యనాయుడు ప్రారంభించారు. ముఖ్యమంత్రి చంద్రబాబు, కేంద్ర మంత్రి అశోక్ గజపతిరాజుతో పాటు దేశ విదేశాలకు చెందిన ప్రముఖ పారిశ్రామికవేత్తలు, కార్పొరేట్ సంస్థల అధిపతులు హాజరయ్యారు. ఆంధ్రప్రదేశ్ పెట్టుబడులకు అత్యంత అనుకూలమైన రాష్ట్రమని, రాష్ట్రంలో పరిశ్రమలు స్థాపించే వారికి ప్రభుత్వం అన్ని రకాలుగా సహకరిస్తుందన్నారు ముఖ్యమంత్రి చంద్రబాబు. In ease of doing business. Now we wanted to be distant number one in ease of doing business. As our secretary DP has rightly mentioned, last year we are able to jump nearly 30 places. I am confident now India will do extremely well in ease of doing business in the near future. What I am requesting Government of India, we are having ease of doing business session also. We want to discuss all these things. We want to reach top 10 in the world. One among top 10 in the world. It is possible. All governments are working in the direction. There is a very good competition among ourselves. Personally, I am aiming. In the near future, Government of India will cooperate. I want to be one among top 5 in the world. That is our aim. I am assuring you, we'll achieve it. As you are all aware, we are all moving technology in a big way. No other country is having this type of advantage what India is having. I promoted information technology for the last so many years. And also if you see all over the world, out of 4 IT professionals, one is an Indian. Among Indians, out of 4, one is from my state. That is the strength of Andhra Pradesh on knowledge and also technology. Now here, infrastructure, there is a lot of opportunities. Electronics manufacturing opportunities are available. High-tech manufacturing, higher education, healthcare, tourism, and also so many opportunities available. I am requesting all of you, those who are interested, you have to come invest here. Friends, I am assuring you here, to start an industry, you need water. I will give you water immediately. You need land. There won't be any problem. There won't be any litigation. I can straight away give land. Power, 24 hours, uninterrupted quality power I can give you. Skilled labor. One of the best skilled labor I can provide for you. Recently, India Skills Report 2018. This is conducted by VBOX in partnership with CII, UNDP, AICTE, and also Association of Indian Universities. They ranked Andhra Pradesh one of the best state for skills. So skill I can provide. And also logistics, our people have rightly mentioned, one of the best logistics. Ports, airports, railway, and also national highways, one of the best logistics we can provide you. Finally, clearances. You won't have any problem. If you decide any industry, you do not go to any place, within 21 days, we are going to give all clearances. That is only maximum limit. Real time, I am prepared to clear all our applications, all clearances. That is my assurance. I am away from you only one call. Anywhere, any problem, if you give me a call,
immediately we will address the problem. As many of us have rightly mentioned, here so many entrepreneurs are here. You are having excellent power of enterprising. My state is having the power of innovations. This land is full of innovations. We are doing everything in a different way. That is how we are able to do excellent work. Friends, you are all aware, I have seen pre-economic reforms, post-economic reforms, third industrial revolution. Now I am seeing fourth industrial revolution. Not only seeing, but actually I am involved in all these things. This is the period now, knowledge with Internet of Things. Real time you can take decisions, real time you can execute the work, and ultimately we can do wonders. That is the order of the day. I was started implementing power sector reforms around 1998. Today I am going again second generation power sector reforms. At that time I brought reforms. Today I have decided I am going to reduce the energy rates. I am not going to increase energy rates in the near future. That is the announcement I have given. I am doing in that direction a big way. It is possible today because of solar energy. విశాఖలో జరుగుతున్న సిఐఏ సదస్సులో అమరావతి ఐకాన్ నిర్మాణాల ప్రదర్శన చేశారు అధికారులు. క్యాపిటల్ సిటీ నమూనా, అసెంబ్లీ, హైకోర్టు బిల్డింగ్ నమూనా ప్రదర్శించారు. వీటిని వర్చువల్ రియాలిటీ ద్వారా చూసే వెసులుబాటు కల్పించారు. దీనిపై మరింత సమాచారం మా ప్రతినిధి రమేష్ ఆలూరి అందిస్తారు. ప్రస్తుతం మనం అమరావతి పెవిలియన్లో ఉన్నాం. చాలా గ్రాండ్గా ఇక్కడ ఏర్పాట్లు చేశారు. వివిధ ప్రాంతాల నుండి, వివిధ రాష్ట్రాల నుండి, వివిధ దేశాల నుంచి వస్తున్నటువంటి డెలిగేట్స్ ఇక్కడ ఇంటరాక్ట్ అయ్యేందుకు, చర్చలు జరుపుకునేందుకు ఇక్కడ వసతులను ఏర్పాటు చేశారు. ప్రస్తుతం మనం అమరావతి పెవిలియన్లో వివిధ ప్రాంతాల నుండి వచ్చినటువంటి వివిధ రంగాలకు చెందినటువంటి ప్రముఖులు ఉన్నారు. వాళ్ళతో ఇక్కడ ఉన్నటువంటి ఏర్పాట్లు కానీ, ఇక్కడ వాళ్ళు ఏం ఎక్స్పెక్ట్ చేస్తున్నారు అంశాలపై మాట్లాడతారు. సార్, ఈ సమ్మిట్ మీద మీ కామెంట్ ఏంటి? ఇటువంటి సమ్మిట్ ద్వారా రాష్ట్రానికి ఎంతవరకు పెట్టుబడులు రావడానికి ఆస్కారం ఉంటుంది? సేమ్ టైం ఇన్వెస్టర్స్ ఏం ఎక్స్పెక్ట్ చేస్తూ ఉన్నారు ఇక్కడ? ఐఎమ్ డాక్టర్ కేపి కుమార్ అండి. ఐఎమ్ ఫ్రమ్ యాక్సిస్ ఎనర్జీ. మేము రెన్యూవబుల్ ఎనర్జీ క్రియేట్ చేస్తాం, జనరేట్ చేస్తున్నాము, దాన్ని ఉత్పత్తి చేస్తున్నాం, ట్రాన్స్మిట్ చేస్తున్నాము. దాని తర్వాత దాన్ని ఉపయోగించేదాన్ని కూడా మేము ట్రై చేస్తున్నాం అండి. ఆ కార్యక్రమంలో మేము ఇక్కడికి వచ్చినాం భాగంగా. ఇది చాలా యూస్ఫుల్ అండి. ఎంఓయూస్ ఉన్నాయండి. మేమేమో బోత్ రెన్యూవబుల్ ఎనర్జీ అండ్ విత్ గ్యాస్తో అని ఒక ఎంఓయూ చేస్తున్నాము. రెండోది ఒక ఎంఓయూ అల్ట్రా కెపాసిటర్ బస్సెస్ అని మేము ఆంధ్రప్రదేశ్ అమరావతిలో తీసుకొస్తున్నాం అండి. దాని ఎంఓయూ కూడా ఒకటి ఉంది. ఎంత ఉంటుంది మీ ఎంఓయూ అంటే? ఎంత ఇన్వెస్ట్మెంట్ ఉండే అవకాశం ఉంది? ఇప్పుడు 5000 మెగావాట్స్ అండి. ఏది విండ్ అండ్ గ్యాస్ బేస్డ్. సో ఇట్స్ ఎ హ్యూజ్ ఇన్వెస్ట్మెంట్. దెన్ ఈ బస్సెస్ కూడా ఇప్పుడు యాజ్ ఇట్ ఈస్ అ పైలట్ ప్రాజెక్ట్ తీసుకొస్తున్నాము. ఓ 20 క్రోర్స్ పైలట్ ప్రాజెక్ట్. సో ఇది చూసి ఇది మార్గదర్శి కాబోతుంది అనమాట. రాబో రవాణా సంస్థలకి ఇది ఒక మార్గదర్శి కాబోతుంది. ఎందుకంటే దీంట్లో మనం యూజ్ చేసిపోయేది రెన్యూవబుల్ ఎనర్జీ యూజ్ చేస్తాం. దాని నుండి వచ్చేది కార్బన్ ఉత్పత్తి కాదు, కాలుష్యం జీరో. సో మీరు ప్రజలకి చాలా చాలా మేలు చేయబోతున్నారు. సో ఆ ప్రయత్నంలో మేము యాక్సిస్ గవర్నమెంట్తో కలిసి ఈ ప్రయోగాలు చేస్తున్నాము. సో ఇటువంటి సమ్మిట్లు ఇంకా చాలా జరిగితే చాలా మంచిది, ప్రజలకు చాలా ఉపయోగకరం అండి. మేడం, మీరు ఎట్లా చూస్తారు? డెలిగేట్స్ వివిధ ప్రాంతాల నుంచి వచ్చారు. ఈ సమ్మిట్ ఎటువంటి మెసేజ్ ఇస్తుంది అనుకుంటున్నారు? మీరేం ఎక్స్పెక్ట్ చేస్తూ ఉన్నారు? ఇట్ ఈస్ ఎ వెరీ గుడ్ ప్లాట్ఫామ్ టు ఎవ్రీ ఇండస్ట్రీ. యాక్చువల్లీ ఈ ప్లాట్ఫామ్లో ఏంటంటే, అన్నీ ఉన్న లైక్ డిఫరెంట్ ఇండస్ట్రీస్ వాళ్ళందరూ ఒక స్టేజ్ మీదకి వచ్చి వాళ్ళకు ఉన్న ఇంట్రెస్ట్ని గవర్నమెంట్ ముందు పెట్టడం అనేది ఇట్స్ ఎ వెరీ గుడ్ ఆపర్చునిటీ. అలాగే సేమ్ యాక్సిస్ ఎనర్జీ వెంచర్స్, వీఆర్ కమింగ్ ఫ్రమ్ యాక్సిస్ ఎనర్జీ వెంచర్స్. మేము కూడా ఒక కొత్త కాన్సెప్ట్తో వచ్చాము. ఐ థింక్ వీఆర్ గోయింగ్ టు ఫస్ట్ ఇన్ ఇండియా, దిస్ ఇంప్లిమెంటింగ్ ఇన్ ఫస్ట్ ఇన్ ఇండియా. ఇట్ ఈస్ అల్ట్రా కెపాసిటర్స్ బస్. అటు లైక్ ఇప్పుడు మీరు ఆల్రెడీ చూస్తున్నారు, బిగ్ సిటీస్లో ఆల్రెడీ పొల్యూషన్ అనేది డామినేటెడ్గా ఉంది, లైక్ ఢిల్లీ కానీ, ఈవెన్ హైదరాబాద్ కానీ. లైక్ సో దాన్ని ఓవర్కమ్ చేయడానికి జీరో ఎమిషన్స్ ఉన్న కార్బన్ ఎమిషన్స్తో బస్తో మేము ముందుకు వస్తున్నాం. సో
విఆర్ గోయింగ్ టు ఎంబోయ్ టుడే. ఎట్లా ఉంది గవర్నమెంట్ అఫీషియల్స్తో కానీ గవర్నమెంట్ సిస్టమ్తో కానీ డీల్ చేసేటప్పుడు మీకు ఎట్లా ఉంది? ఎందుకంటే ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్లో ఫస్ట్ ప్లేస్లో ఉన్నామని స్టేట్ చెప్తా ఉంది, మీకు ఆ కంఫర్ట్నెస్ కనిపిస్తుందా? యా, లాస్ట్ టైం కూడా మేము ఎంఓయూ సెంటర్ అయ్యాం, దాని ఇంప్లిమెంటేషన్కి వెళ్ళినప్పుడు మేము ఎప్పుడూ ట్రబుల్ అనేది ఫేస్ చేయలేదు. ఇట్ ఈస్ వెరీ గుడ్. ఈవెన్ వాళ్ళ గవర్నమెంట్ సపోర్ట్, మా దగ్గర నుంచి ఎంత సపోర్ట్ అయితే వస్తుందో గవర్నమెంట్ దగ్గర నుంచి అంత సపోర్ట్ వస్తుంది, కాబట్టి ఇంప్లిమెంటేషన్ అనేది చాలా ఈజీగా ఉంది. సో దట్స్ వై వీ కమ్ ఫార్వర్డ్ విత్ అనదర్ స్టెప్. ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ అనేది ఇక్కడ పూర్తిగా మనకు కనిపిస్తూ ఉంది. అఫీషియల్స్తో కానీ ప్రభుత్వ అధికారులతో కానీ అంశాలకు సంబంధించి సంప్రదింపులు జరిపేటప్పుడు చాలా సానుకూలమైనటువంటి రెస్పాన్స్ వస్తుందని చెప్తున్నారు. ఇదే పెవిలియన్లో రాష్ట్ర ప్రభుత్వం అమరావతిలో నిర్మించబోయే ఐకానిక్ భవనాలకు సంబంధించినటువంటి డిస్ప్లేని కూడా ఏర్పాటు చేశారు. ఇది హైకోర్టుకు సంబంధించిన నమూనా, ఇప్పటికే రాష్ట్ర ప్రభుత్వం దీన్ని ఫైనల్ చేసింది, దీన్ని కూడా ఇక్కడ డిస్ప్లేలో ఉంచారు. ఇదే విధంగా మరొకటి అసెంబ్లీ భవనానికి సంబంధించినటువంటి డిస్ప్లే కూడా ఇక్కడ ఏర్పాటు చేశారు. ఎలా ఉండబోతుంది అమరావతి, ఎలా ఉండబోతుంది రాజధానిలో ఐకానిక్ భవనాలు ఎలా ఉండబోతున్నాయి అనేది ఇక్కడికి వచ్చేటటువంటి డెలిగేట్స్కు, వివిధ దేశాలకు సంబంధించినటువంటి వాణిజ్య మంత్రులకు కూడా చూపే ప్రయత్నం చేస్తూ ఉన్నారు. మరోవైపు వర్చువల్ రియాలిటీ ద్వారా కూడా ఇక్కడ కొన్ని ఏర్పాట్లు చేశారు. వర్చువల్ రియాలిటీ ద్వారా రాజధాని ఎలా ఉంది అనేది ఇక్కడికి వచ్చినటువంటి డెలిగేట్స్కు చూపించే ప్రయత్నం చేస్తూ ఉన్నారు. ఒకసారి మనం అది కూడా చూద్దాం ఏ రకంగా డిస్ప్లే ఉంది. చూసిన తర్వాత ఇక్కడ సందర్శకులు కానీ డెలిగేట్స్ కానీ ఎటువంటి ఎక్స్పీరియన్స్ చెప్తూ ఉన్నారు, అనుభవం వాళ్ళు ఏం చెప్తారో తెలుసుకుందాం. ఇది అసెంబ్లీకి సంబంధించి ఇప్పటికే రాష్ట్ర ప్రభుత్వం ఈ డిజైన్ని ఫైనల్ చేసింది, దీనికి ఆమోదం తెలిపారు. దీనికి సంబంధించినటువంటి శంకుస్థాపన కార్యక్రమానికి కూడా వెళ్లే పనులు ఉన్నాయి. మరికొద్ది రోజుల్లో దీనికి సంబంధించి ఇన్సైడ్ ఏ రకంగా ఉండబోతుంది అనే అంశానికి సంబంధించి కూడా వాళ్ళు డిజైన్స్ రిలీజ్ చేయబోతూ ఉన్నారు. మనం ఒకసారి వర్చువల్ రియాలిటీలో చూసే ప్రయత్నం చేద్దాం. ఇక్కడ చూడొచ్చు మనం మొత్తం క్యాపిటల్ సిటీ ఏ రకంగా ఉండబోతోంది అనేది. ఇక్కడ చూసినట్లయితే క్యాపిటల్ సిటీకి సంబంధించి పూర్తి నమూనాను ఇక్కడ ఏర్పాటు చేశారు. ఇక్కడ వర్చువల్ రియాలిటీ ద్వారా క్యాపిటల్ ఎలాగ ఉంది అనేది ఇక్కడ మనకి చూపిస్తూ ఉన్నారు. ఒకసారి ఇక్కడ చూద్దాం బిల్డింగ్స్ ఇన్సైడ్ ఏ రకంగా ఉండబోతున్నాయి, రోడ్స్ ఏ రకంగా ఉండబోతున్నది అనేది మనం ఇక్కడ నుంచి ఒకసారి పరిశీలన జరుపుదాం. రైట్ సార్, ఏంటి ఇది ఇక్కడ దీని ద్వారా మనం ఎంతవరకు చూడొచ్చు, విజిబిలిటీ ఏంటి? వీ కెన్ సీ ద విఆర్ ఇన్ 360 ఫార్మాట్. వన్ కెన్ సీ ఆల్ అరౌండ్ హౌ ఇట్ ఇస్ గోయింగ్ టు కమ్ ద ఫ్యూచర్ బిల్డింగ్స్ అండ్ ది ఎగ్జాక్ట్ మాస్టర్ ప్లాన్. ఏ ప్రాంతాలు ఉంటాయి సార్, అంటే మనం ఇక్కడ ఈ వర్చువల్ రియాలిటీలో ఏమేమి చూడవచ్చు, ఏ అంశాలకు సంబంధించి? ది లెజిస్లేటివ్ అసెంబ్లీ, సెక్రటేరియట్ అండ్ ద హైకోర్ట్ బిల్డింగ్ అలాంగ్ విత్ ద మాస్టర్ ప్లాన్. అంటే ఇన్సైడ్ లోపల ఏ రకంగా ఉంటుంది అనేది ఇక్కడ మనం డిస్ప్లేలో ఎట్లా ఉండబోతుంది మన అమరావతి సిటీ అని చూస్తున్నాం. ఇక్కడ మనం స్పష్టంగా ఏం చూడవచ్చు? కరెంట్ ఎక్స్పీరియన్స్ ఇస్ మోస్ట్ ఆఫ్ యునో ఎక్స్టీరియర్ నాట్ ఇంటీరియర్, బట్ ఎక్స్టీరియర్ ఆఫ్ ఆల్ దీస్ త్రీ బిల్డింగ్స్ అలాంగ్ విత్ మాస్టర్ ప్లాన్ యునో వన్ కెన్ సీ ఇట్ అండ్ విఆర్. ఎట్లా ఉంది ఎక్స్పీరియన్స్, ఎట్లా ఉంది ఏం చెప్తా ఉన్నారు చూసినాడు? చాలా బాగుందండి. మన మాస్టర్ ప్లాన్ ప్రకారం ఏదైతే బిల్డింగ్స్ కనిపిస్తున్నాయో, అసెంబ్లీ ఏంటి, హైకోర్టు ఎలా ఉంటుంది ఏంటి అనేది, ఇది 3D నమూనా ద్వారా చూస్తున్నాం. ఇక్కడికి వచ్చి మన వర్చువల్ రియాలిటీ ద్వారా బిల్డింగ్స్ స్ట్రక్చర్ ఇన్ఫ్రా ఎక్స్టీరియర్ ఏ విధంగా ఉంటుంది ఏంటి అనేది మనం రియాలిటీగా ఫీల్ కావచ్చు. చాలా బాగుంది. రైట్, ఇది ఇక్కడ వాళ్ళ ఎక్స్పీరియన్స్. ఇక్కడ భిన్నమైనటువంటి స్టాల్స్ ఏర్పాటు చేసి రాష్ట్రానికి సంబంధించి తీసుకొచ్చినటువంటి సంస్కరణలు వివిధ శాఖల్లో ఏ రకమైనటువంటి సంస్కరణలు తెచ్చారు, వాటి ద్వారా బిజినెస్ చేయడం ఎంత ఈజీగా, ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ అనేది ఎలా ఉందనేది ఇక్కడ డిస్ప్లే చేసి ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేస్తాను. ఇది వాల్ట్ ఫోకస్. నమస్తే.